މިހާރު ހިނގަމުންދާ ބައެއް މަޝްރޫޢުތައް، ޚާއްޞަކޮށް ބަނދަރުގެ މަޝްރޫޢު، މީ މިރަށުގެ ތަރައްގީއަށްޓަކާ ކޮންމެހެން ކުރިއަށް ގެންދަން ޖެހޭ މުހިއްމު މަޝްރޫޢެއް. އެ މަޝްރޫޢުގެ ކަންތައް މިހާރު އަމަލީ ގޮތުން އެ ފެށިގެން އެ ދަނީ. މި މައްސަލަ، ބަނދަރަށް މި ދިމާވެފަވާ ބޮޑު މައްސަލަ ހައްލުކުރުމަކީ ސަރުކާރުން އެންމެ އިސްކަމެއް ދޭ އެއް މައްސަލަ މި ރަށުގަ. އިރާދަކުރެއްވިއްޔާ ފަންނީ ގޮތުން، އިންޖިނިއަރިން ގޮތުން، ދާއިމީ ގޮތެއްގަ އެ މައްސަލައަށް އެންމެ ރަނގަޅު ހައްލެއް ލިބޭނެ ގޮތަށް އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މިހާރު އެ ފެށިގެން ދާ ގޮތަށް އަޅުގަނޑުމެން ހުއްޓާ ނުލާ ކުރިއަށް ގެންދާނަން. ގެންގޮސް އިރާދަކުރެއްވިއްޔާ ބަނދަރުގެ މި ދަތިކަމުގެ މައްސަލަ ދާއިމީކޮށް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ހައްލުކޮށްދޭނަން.